আমি ঘটক সলিমুল্লাহ, করি না চিল্লা পাল্লা। কিতারে, কুনতা কইতে নি? লগে কইনু করোনা ভাইরাস লইয়া আইছো? আমি বেটা আইলাম আরো এক মাস আগে, করোনা ভাইরাস লগে লইয়া আইলাম কিলা? আমরা তো জানি বিদেশিরাই করোনা ভাইরাস ছড়াইছে। ঠিক আছে, তুমি অখন বাড়িত যাও, যা করার মেম্বার সাবরে লইয়া হাইঞ্জাবালা করো। মাই গো, আমার ফুড়ি আর ই বাড়িত বিয়া দিরাম না। এই, তুমরারে কওয়া লাগবো নি কই যাইতাম? কিতা কইন আপনে? আপনারে যে নিষেধ দেওয়া অইছিল, বাড়ি থাকি বারইতা না, তে অইলে আপনে বাড়ি থাকি বারইলা কেনে? দরকার পড়ছে দেখিয়াউ তো বারইছি। 1.5 টেকার দোকানদার, আমার ভাইরে কথা কইতো, তার গর্দনা কাইট্টা নামাইতাম না নি? আও তুমরা আমার লগে, যত বিদেশি অকল আছইন, তারা বাড়ি যাইতাম। তারারে আইজ লাস্ট ওয়ার্নিং দিয়া দিবো। আগে মুখখান তা মিলা বেটা। বুঝলাম না, সারেক ভাই কুনতা? আইয়ো বেটা, আমি বিদেশ গেলাম কি? তুই জানোস না নি? বাসা, চাউলর বস্তা আইবো, ফুকরি ডুবাই রাখি দে। শান্তার বাচ্চা, আমি বাড়ির চাউল রাখিয়াছি। অনুবাদ। ওরে বাবা রে! ভাইর কাছে কইছে, আমার ভাই রিলিফ বলে আমার কাছে দিছে।